ফরিক্ষার মইধ্যে ফেল গরি ফেলি। লেহাফরা ন গরে দেরি, সন্দেহ গইজ্যে দেরি। আঁর প্রিন্সিপাল সাব বাদ দে, হদ্দে ফোয়াডারে গিয়ে ফার গরাই দি। কেনা? মানে, আর উগ্গা ফরিক্ষাত বেগ্গিন ফাস গইজ্যি, আঁই মাত্র বেয়াদবি গরি ফেলি। হদ্দে তরে জীবনে শেষ গরি ফেলি। মাতো না। ইউনিভার্সিটিত বউত ফোয়ার জীবন গিয়ে গই, সার্টিফিকেট লই ন ফারে দে, বেয়াদবির হারনে। আর বউত ফোয়া আজিয়া কোর্টত যে প্রধান বিচারপতি অইয়ে, আজিয়া ম্যাজিস্ট্রেট অইয়ে, পরিদর্শক অইয়ে, ফরিক্ষাত ফাস অইয়ে, এলজিইডির মন্ত্রী অইয়ে, আজিয়া বড় বড় পদত গিয়ে দে, আদবর হারনে। এই নবীর উম্মতত্তুন আল্লায় কি চাদ্দে? আদব চাদ্দে। কি চাদ্দে? আদব। تعزروه وتوقروه। আমার নবীকে সম্মান করো, আমার নবীকে ইজ্জত দাও। আঁই তোরাত্তুন আর কিছু ন চাই, আঁর নবীর সম্মান চাই তোরাত্তুন। তোরারে আঁই এলম দি দি, আঁর নবীর ইজ্জত দি জানিবার লাই। তোরারে আজিয়া আঁই কুরআনর জ্ঞান দি দি, আঁর নবীর ইজ্জত দিবার লাই। তোরারে হাদিসর জ্ঞান দি দি, আঁর নবীর ইজ্জত দিবার লাই। আল্লাহর নবীকে জানতে হবে, জানা ফরিবো না ন ফরিবো? বেয়াদবি নাই। আঁরা এক সময় মইধ্যে ন বুঝিয়েরে নামর ঢহদি জোহাদি লই ফেলি। মনে গইত্তাম দে ইয়ান আঁর হদর করা, কিন্তু এহন ঘটনা কি, বেগ্গুনে জোহাদি সাব ডাকে। ইয়ান কিন্তু এক্কান দেখতেও সুন্দর ন লাগে। হদ্দে আঁরে ইয়ান ন লেইক্কো, তারফরে দে লেই ফেলি। ভবিষ্যৎ ইয়ান হনিক্যা ন হইয়ো। এন আব্দুন নূর বদ্দা, আব্দুন নূর ভাই হইলে ইয়ান তারও ভালা অইবো। লেইক্কিলাম আঁই মহব্বত গরি, দেহি দে ইয়ান মানুষে ব্যবহার গরি ন জানে। ইয়ানত্তুন আঁত্তে বাঁচানো ফরিবো, এই হিসাবে অনরারে হইর। আর ইয়ান আঁরার ইয়ান আদবর হেলাফ অইয়ে, ইয়ান আঁরা এত ছোড আছি, ইয়ান বুঝি ন ফারি। তে যাক, ইয়ান ন লেইবেন, ন হইবেন। ইয়ান হঅন্নান দরহার নাই। এনে কি মানুষে ন চিনেন না ইয়া? চিনেন না ন চিনেন? আসলে তো চিনন দরহার, নবী চিনন দরহার, অলি চিনন দরহার আছে না নাই? আজি আঁর জোহাদিয়া দরবার শরীফর আঁর শাহ সাব কেবলা মাদ্দাজিল্লুহুল আলী, এতাই এডে তশরিফ আনে। ফরিচয় দে না কি আরে? ফরিচয় দিয়ে রে? পোস্টার আছে না? এত বড় এক্কান ওরস শরীফ, বছরে চাইরবার অইতে ফাঁচবার ওরস শরীফ অয় কাঞ্চননগর জোহাদিয়া দরবার শরীফ অয়। এক্কান পোস্টার রাস্তাঘাটে কেউ দেইক্যে হইত ফারিবো না? এক্কান ব্যানার দেইক্যে হইত ফারিবো না? মিলাদুন্নবীর এত বড় উগ্গা জুলুস চলে যে, হাজারর উপরে মানুষ অয়, কেউরে হবর দেওয়া ন যায়। কিন্তু এক্কান ব্যানার হন এক্কানে শুধু দরবার শরীফর রাস্তা কিছু আল্লাহর কোরআন, রসুল ইসলামর কিছু হাদিসর বাণী লেহা থাকে। কিন্তু মেইন রোডত যিন্দি মানুষ যাতায়াত গরে, চট্টগ্রাম কক্সবাজার রোড, মাইনষে আঁরারে হয় দে, অনরার দরবারত এত বড় উগ্গা জুলুস বাইর অয়, আঁরা এক্কান গেট ন দেহি, কিছু ন দেহি। আঁই হইদ্দি গেটও ন লাইবো, কিছু ন লাইবো। যিবার মালিক খোদা, লা ইলাহা ইল্লাল্লাহ, ইবার বাজানা, ইবার প্রচার তো খোদায় গরিবো। বেগ্গুনে ডঁর গরি হন। হনিক্যাতে প্রচার গরা ন ফরে। গরা ফরে না? চাইয়ো আবার বতর তহন আরাম অই ফসল ন অইবো। বউত জন, এক মৌলভী সাবে বলে টাইটেল পাস গরি আইস্যি, তে হদ্দে ওয়া, বত্তা হন আরাম। এহন বত্তার মৌসুমত বত্তা বিয়ারি অলে হদ্দে আঁর বউ ফত বেগ্গুন বত্তা অই যাইবো গই। বেগ্গুন দুঁর দিয়ে, হুজুর, ইবা কি হাম গইল্লান? হদ্দে গইজ্জি, গইজ্জি, আঁই গইজ্জি। হদ্দে কি গইজ্জো? হদ্দে আঁর বউ ফর ফডর মধ্যে সোয়ার মারি, হদ্দে বেডা বেগ্গিন ঠিক অই যাইবো, এক্কান হদিন সবর গর। হদ্দে কেন গরিবে, কেন গর, হদ্দে এডে গইত্তাম ন, হদ্দে লালটি ফারত। লালটি ফারত গরিবো তো হদ্দে, হদ্দে আর জি। হদ্দে ওয়া, আঁই বত্তা হন আরাম হইলাম। তোঁয়ারা বেগ্গুনে চিন্নো না? হদ্দে হুজুর কেন চিন্নি না, হদ্দে। বত্তা বাইরে অলে মিছিল গরের, মিটিং গরের অনর বিরুদ্ধে। হদ্দে যেন গরিবো গরক, চিন্নো না কেন? ও চিন্নি তো, আজিয়াত্তুন তো বত্তা হন জায়েজ। তই এতদিন কি গইল্লা? হদ্দে ন চিন্নি দে। তই ইয়ো বেয়াদবি গরি মানুষর মাঝে প্রচারণার দরহার কি? বত্তা হন আরাম হদ্দে তো হন মতে শরীয়ত। নবীর শানত, অলির শানত কিল্লাই বেয়াদবি গরো? প্রচার অইবার লাই, হাজার হাজার মানুষে মোবাইলত ভাইরাল গরিবার লাই, নবীর শানত বেয়াদবি গরিবে তো ফারি দিবে? হ্যাঁ? উহুদ, উহুদ মারি ফেলাইছে না। হালিয়া পৃথিবীর 500 কোটি মুসলমানে তোরে নারায়ে তকবীর দিবে। ইয়া নারায়ে তকবীর ন হয়, নারায়ে তকবীরর অবস্থা হারাপ অই গিয়ে। এহন হদ্দে লিল্লাহি তকবীর। আল্লায় জানে আর হদিন বাদে আর কিতা হে তকবীর। লিল্লাহি তকবীর, নারায়ে তকবীর হতে গুনাহ অই যাইবো। ইয়া রাসূলুল্লাহ হইত ন ফারে। নারায়ে রাসূল বলে না, ফালতু স্লোগান। নাউজুবিল্লাহ। ইবা বলে ফালতু স্লোগান। অনে ন হন না? অথচ তে মৌলভী সাব ওয়াজত উডি সালাতুন ইয়া রাসূলুল্লাহ ফইজ্জে। সালাতুন ইয়া, তই রসুল এত জিন্দা আছিল, হতক্ষণ বাদে আবার গেল গই দুনিয়াত্তুন। হয়তো রসুল ইন্তেকাল করেছে, মৃত ব্যক্তিকে নেদা করা যাবে না। মৃত ব্যক্তিকে, তো মৃত ব্যক্তিকে নেদা গরা ন গেলে ওয়াজত কেন যাইতো? ওয়াজত উডিবার আগে গরা গেল, ইয়া রাসূলুল্লাহ হই, হই না ন হই? হ্যাঁ? আচ্ছা, মৃত ব্যক্তিকে যদি নেদা গরা ন যাইতো, তইলে হাদিসর কিতাব ইমাম বুখারী আইন্যে দে, এই হাদিসত্তুন মসলা বাইর গরি দে ইমাম আজম আবু হানিফা, ইমাম শাফি, ইমাম মালেক, ইমাম আহমদ বিন হাম্বল, চাইরো মুজহাবর ইমাম অল বেগ্গুন একমতে ফতোয়া দিয়ে। আর এই ফতোয়ার কিতাব লেইক্কে দে আল্লামা আব্দুর রহমান জৌজি রহমতুল্লাহ, যিবার নাম দিয়ে দে আল ফিকহু আলা মাযাহিবিল আরবা। এই কিতাবর ভিতর লেহা দে, আঁর নবীরে সালাম দিবার সমত, আসসালামু আলাইকা ইয়া আইয়ুহান নবী। চাইরো মুজহাবর ইমামে, ইতারা কি নবী দুনিয়াত্তুন গিয়ে গই জানে না ন জানে? আচ্ছা, ইমাম গাজ্জালী তো আরেক ডাং বাড়ি গিয়ে গই। ইবা হদ্দে ন হবি। হদ্দে কেন? হদ্দে যে সময় তাত্তাইয়া তান নবীরে সালাম দিবি, এই সময় হবি দে, এরইম্মা গরি নয়। আহদির ফি কলবিকান নাবিয়্যা সাল্লাল্লাহু আলাইহি ওয়া সাল্লামা লিআন্নাহু শাখসুল কারীম। ইহইয়া উলুমুদ্দিনর ভিতরে ইমামে গাজ্জালী ফরমাদ্দে, আঁর নবীরে সালাম দিবার সমত এত্তুন তাই সালাম দে, মদিনা শরীফ ইয়ান খিয়াল ন গরিবি, বরং আঁর নবী তোর কলবর ভিতরে আছে। হাজির গরি ফেলা। ইতাল্লাই ইমাম মোল্লা আলী কারী রহমতুল্লাহ আলাইহি ইয়ানরে আরো ক্লিয়ার গরের, কি হঅ? লিআন্না রূহান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিরুন ফি কুল্লি বুয়ুতিল মুমিনিন। বেগ্গুনে ডঁর গরি ফরন সুবহানাল্লাহ। আল্লাহ বুঝিবার তৌফিক দান গরো। ইতাল্লাই নবীর হতা হতে আঁর সাথে কুলা দোনো চোগর ফানি ছাড়ি দে। আঁর রসুল, কামলিওয়ালা নবী, আজিয়া আঁরা রসুলর উম্মত অইয়ে দে দোনো চোগর ফানি। ইয়া রসুলর শানর মধ্যে ইন নাই, আল্লাহর ওলিয়র আজিয়া প্রচার প্রসার নাই, কিচ্ছু ন লাগে। হয়তো ওয়া, যিবার মালিক আল্লাহ অইয়ে গই ইবাত্তো প্রচার ন লাগে। আর এই জোহাদিয়া দরবার শরীফ ইয়ানর মানুষ এন উগ্গা সময় আইবো দে এত্তর লোহার বল্টু দিয়ে রাইতে ন, বেহা গরি ফেলাইবো। এবং মানুষ যিবা যিয়ান দিতে আইবো, ইয়াত্তুন ফরিয়াদ গরিবো দে, ইয়ানই কবুল অই যাইবো গই, সুবহানাল্লাহ। আইবার সুযোগ ইয়ান ন ফাইবো, দূর হতে। এরইম্মা এক্কান সময় আই যাইবো। আল্লাহ বুঝিবার তৌফিক দান গরো। আঁরারে ডাকির দে, আঁরা ন চিনির দে, ন বুঝির দে। আল্লাহ আঁর শাহ সাব কেবলা মাদ্দাজিল্লুহুর হায়াতে তৈয়বা দরাজ গরি দঅ।